자, 이제 집중하세요. 다 왔어요. 지금 이 자리예요. 들으셨어요? 들으셨죠? 네. 제가 누른 거 아니에요. 안 누르셨다고요? 네, 차가 저한테 말을 한 거예요, 지금. 항상 같은 구간을 지날 때요, 아까 저 자리에서 저는 크락션을 누른 적이 없는데 항상 그 자리에서 크락션이 울려요. 계속 나죠. 보셨죠? 보셨죠? 제가 잘못 눌렀는 줄 알았어요. 처음에는 무심결에 이렇게 가다가 내가 손을 이러고 있어서 잘못했나 하는 생각을 들었었거든요. 이렇게 지나갔고요. 네, 바로 여기인데. 보셨죠? 여지 없어요. 이사를 하면서 이쪽 길로 출근을 하게 됐거든요. 그냥 한 2달 정도 된 것 같아요. 바로 요 장소예요. 화살표, 이 화살표 시작하는 부분. 여기서. 정확하네. 혹시 이 육교 밑에 지나시다가 경적 소리가 스스로 울린 적이 좀 있나요? 경적 소리가 자동으로 울린 적이 좀 있나요? 맨날 그런 일이 생기다 보니까 이제 무섭다기보다는 주변 차들한테 좀 민망한 그런 느낌이 가장 큰 거죠. 자, 한번 눌러보도록 하겠습니다. 자, 이 소리를 들어보시게 되면은 일반 장차 경운기 같은 누를 때만 빵 소리가 나는데 반해서 지금 이 경우에는 눌렀는데 빵 하고 여음이 울리거든요. 이거는 황파르식 경운기라 해서 사제 경운기 하나의 특징이라고 볼 수가 있어서 이 별도 장착된 사제 경운기의 접점이 일반 자동차하고 틀리게 만들어지거나 아니면은 이게 오래 쓰면서 작용을 좀 틀리게 작용했을 가능성이 큽니다. 여긴데? 네, 여기에요. 1, 2, 3. 오, 소리 나네? 이거 소리가 계속 나요. 앞차 당황하겠어요. 이 전원이 주어지는 부분이 일반 양산형 전기식 경운기보다 좀 민감하지 않을까 이렇게 좀 추정을 할 수가 있어요. 그래서 외부의 어떤 전파 장애라든지 이런 거에 의해서 아마 에너지원이 작용을 해서 소리가 났을 가능성이 높기 때문에 육교의 철교가 했을 가능성이 큽니다. 육교도 일반 육교가 아니라 철탑 육교, 또 세부치전 아치, 그 위에 피해층까지 4군데가 꽂혀 있어요. 이번 사건 같은 경우에는 이 차종에 이 사제 경운기에 이 지역의 요 장소를 지나갈 때만 소리가 나는 경우가 겹쳐서 생긴 특이한 사례가 이번 사건이라고 볼 수 있습니다. 간단합니다. 새 경운기로 교체하면 됩니다. 바꾸기 위한. 당연히 바꿔야죠. 안 그래도 딸이 막 무섭다고 하지도 않았는데 이제는 소리만 안 나면 당당하게 한번 태워볼 수 있을 것 같아요.